오늘 온도가 33.5도, 습도가 73% 정도 되네요. 이번엔 병아리가 많아서 제가 온도를 조금 낮춰줬어요. 근데 백봉오골개가 한 5일 됐을까요? 지금 5마리 나왔고요. 뭐 4일 이렇게 된 녀석도 있고요. 세레마가 지금 10일 됐고요. 그 다음에 저기 뒤에 보이는 피닉스 반탐이 5일 됐어요. 6일 정도 됐습니다. 지금 보시면 물그릇 3개, 그 다음에 모입그릇 이렇게 놔줬거든요. 근데 중요한 건 세레마가 어마어마하게 귀여워요. 이건 저 백봉오골개. 아이고, 귀여워라. 귀엽죠? 이거 보세요. 엄청 귀엽죠? 그리고 지금 요 녀석이 세레마거든요. 엉덩이에 뭐가 살짝 묻어있어서 제가 미지근한 물에다가 살짝 엉덩이 이제 손으로 해갖고 살짝 띄워줬어요. 그리고 여기 지금 육축기에 37.5도로 해서 넣어놨다가 온도를 낮춘 거예요. 그러니까 털이 마르면 온도를 낮추게 되는 거죠. 피닉스 반탐. 소리를 상당히 많이 내는 녀석이죠. 그리고 세레마는 그래도 좀 조용한 편이고 좋은 소리를 내요. 피닉스 반탐도 엄청 귀엽죠. 이 녀석은 인천에서 수컷이면 만약 데려가신다 하셨고요. 그 다음에 한 마리가 태어나서 여기 백봉오골개들 보세요. 아이고 또랑또랑해요. 다섯 남매네요. 그러니까 부학에서 태어난 녀석들이 낳은 알을 넣어서 부화된 거죠. 근데 이제 수컷을 보내고 나서 일주일 안에 낳은 알을 넣은 거예요. 귀엽죠? 그 세레마는 10일 됐는데 어마어마하게 작아요. 지금 보시면 엄청 작습니다. 엄청 작아요. 보세요. 엄청 작죠? 아주 조그매요. 날개기도 좀 나고 꽁지도 조금 올랐어요. 이 녀석은 이제 수컷인 듯해요. 약간 검은 톤의 날개기시에요. 그 수컷인 듯합니다. 아무튼 엄청 작아요. 보세요. 약간 동전만한 사이즈예요. 어마어마하게 작죠? 엄청 작아요. 제 손 보세요. 엄청 작죠? 10일 됐어요. 10일. 어마어마하게 귀엽습니다. 그러니까 집에서 키우실 땐 세레마를 키우시는 게 제일 나으실 듯 해요. 세레마가 제일 작고요. 그 다음에 자보, 그 다음에 화이트 아메 반탐 같은 종류겠죠. 근데 제가 지금 화이트 아메 반탐하고 백색 옹자부라고 또 아주 예쁘거든요. 걔하고 그 다음에 세레마를 좀 더 넣었어요. 그러니까 또 태어나면 제가 찍어서 보여드리도록 하겠는데, 세레마를 제가 2군데서 받고 있거든요. 전남 곡성에서 받고 하나는 강원도 정선에서 받고 있습니다. 그래서 2분 사장님들이 상당히 좋으신 분들이라 알을 많이 보내주시곤 한답니다. 세레마는 건강한 듯 하네요. 그쵸? 엄청 작아요. 물도 잘 마시고. 아이고 잘 먹네. 저 보세요. 물도 잘 먹죠? 수컷이에요. 수컷. 엄청 귀엽답니다. 여러분들 한번 부화기에 부화해서 키워보시기 바랍니다. 근데 세레마는 엄청 작아서 다른 병아리들보다 온도 관리에 상당히 유의를 하셔야 될 듯 하고요. 물은 반드시 먹는 물로 급여를 해주셔야 합니다. 먹는 물로 주셔야 돼요. 그리고 지금 소리를 살짝 백봉오골개 이제 큰 닭들이 내고 있는데, 털갈이를 한 10일 좀 넘게 했어요. 그리고 다시 알을 낳기 시작하고 있습니다. 오히려 쪼고 있죠. 피닉스 반탐을. 아무튼 귀엽죠? 아이고 귀여워라. 여러분도 한번 키워보시길 권해드리며 또 찍어서 보여드리도록 하겠습니다. 이제 조만간 또 이제 태어날 텐데 그때 이제 다시 찍어서 보여드리겠습니다. 그러니까 제가 분양 예약을 받은 병아리들이 좀 많거든요. 그 병아리들도 이제 다 찍어서 보여드리고 세레만 제가 키울 예정입니다. 네, 감사합니다.